সুপ্রিয় দর্শকগণ, সিলেটি বাংলা টিমর পক্ষ থাকি আপনারা হকলে শুভেচ্ছা নিবা, কিতা আপনারা। আইজ আমরা খুব আনন্দিত, গর্বিত এবং খুশি, কারণ আইজ আমরার মাঝে উপস্থিত হইছইন আমাদের সিলেটের কৃতি সন্তান, নাট্য অঙ্গনর একজন বিশিষ্ট ব্যক্তিত্ব, আমরার শ্রদ্ধেয় বড় ভাই জনাব ইসলাম জাভেদ সাহেব। তাইন আমারে 2014 সাল থাকি মৌলভীবাজার লেখক ফোরামর মাধ্যমে তাইনর লগে আমার সম্পর্ক হইছে। আমার বিধুদাও আছলা, বড়লেখার বিধুদা, এখনো তানুর লগেও গভীর সম্পর্ক আছে। মাতইন নি আপনার লগে? হয়, হয়। আচ্ছা, ভালা। খুব মনর মিলর মানুষ আমার ইসলাম জাভেদ ভাই। তো আইজকে তাইন বহুত কষ্ট করি আইছইন, আমরা সিলেটি বাংলা টিম তানর গেছে কৃতজ্ঞ। তাইন আইছইন নাটকর বিষয়ে, আমরা বিভিন্ন বিষয় লইয়া আলোচনা করছি। আগামীতে আমরা কয়েকটা নাটক করমু, আশা করি সুন্দর হইব। আমরা যে নাটকগুলা করছি, এগুলা আপনারা দর্শক সকল যারা আছইন, আপনারার প্রচুর ভালোবাসা পাইছি। এই ভালোবাসার পরিপ্রেক্ষিতে আপনারার এই ভালোবাসাটারে কাজো লাগাইয়া, মায়াটারে কাজো লাগাইয়া চেষ্টা করমু আরো ভালা কিচ্ছু করার। আর যেহেতু আমরা মোটামুটি আমরা নিজে নিজে করিয়াও আপনারার ভালোবাসা বা মায়ার মানুষ কিছু তো হইলেও হইছে, সমর্থ হইছে। এক্ষেত্রে যেহেতু এখন বর্তমানে ইসলাম জাভেদ ভাই আমরার লগে আইছইন, আমরার লগে থাকবা, পরামর্শ এবং দিক নির্দেশনা দিবা, এক্ষেত্রে আমরার নাটকগুলা আরো ভালা হইব আমরা আশা করি। কিতা কাকড়া ভাই? মাতো না। তো ইসলাম জাভেদ ভাই আমরার সিলেটি বাংলা টিম সম্পর্কে এবং আমরার লগে যে এত সময় আলোচনা করলা, তো এই বিষয়ে আমরারে নিয়া এবং আমরার সিলেটি বাংলা টিম সম্পর্কে তাইন কিছু কথা কইবা। ইসলাম জাভেদ ভাই, কিছু কউক্কা আপনি। ধন্যবাদ সিলেটি বাংলা টিমের দক্ষ পরিচালক এবং এখানে উপস্থিত সিলেটি বাংলা টিমের সকল সদস্যবৃন্দ এবং যারা অত্যন্ত পরিশ্রম এবং অত্যন্ত কষ্টের বিনিময়ে আমাদের প্রিয় দর্শকদের অত্যন্ত চমৎকার নাটক উপহার দেন, আমি সবাইকে অভিনন্দন জানাই, সাধুবাদ জানাই। আসলে এই নাট্য জগৎ তো অত্যন্ত কঠিন একটা জগৎ। এই জগতে অনেক মানুষ যদিও বিনোদনের একটা মাধ্যম খুঁজে পায়, কিন্তু বিনোদনের মাধ্যমে গিয়া অনেক মানুষের মন মানসিকতার বিকাশ ঘটে এবং তার এই সংস্কৃতি চর্চার মাধ্যমে মানুষের মনের খোরাক যোগায়, এটা আমরা জানি। তা আমরা এখানে আমি আজকে উপস্থিত হয়েছি, আমি এই টিমকে ধন্যবাদ জানাই। তারা যে এই টিমকে যে অত্যন্ত সুন্দর সুন্দর নাটক এবং অত্যন্ত সুন্দর সুন্দর গান এবং সংস্কৃতি চর্চার মাধ্যমে আমাদের দর্শকদের উপহার দিচ্ছে এবং এটার ধারাবাহিকতা আমি এখানে বলেছি যে এই টিম যেন এই আমাদের দর্শকদের ধারাবাহিকভাবে সংস্কৃতি চর্চার সকল ধরনের বিনোদনমূলক প্রোগ্রামগুলি উপহার দিতে পারে। এতে নাটক এবং গান, সংস্কৃতি চর্চার যে কোনো ক্ষেত্রে আমার মতো এই অত্যন্ত ক্ষুদ্র জ্ঞানের একজন মানুষের যে ধরনের সহযোগিতা এবং যে ধরনের পরামর্শ আমার কাছে আছে, আমি সব কিছু দিয়ে তাদের আমি দেওয়ার চেষ্টা করব এবং আমি সব সময় তাদের সাথে আছি এবং থাকবো। যেহেতু আমিও একটা চ্যানেলে অভিনয় করে থাকি, আমার চ্যানেলের নাম হচ্ছে সিলেটি অলরাউন্ডার। এই অলরাউন্ডার চ্যানেলে সকল নাটকে আপনাদের সবার আমন্ত্রণ, আপনারা দেখবেন সিলেটি অলরাউন্ডার চ্যানেলে আমি বুলেট মিয়া চরিত্রে অভিনয় করি। যাই হোক, প্রিয় দর্শক, আমি এই সিলেটি বাংলা টিমকে আবারও ধন্যবাদ জানাই এবং তাদের সকল নাটক দেখার জন্য আপনাদের আমন্ত্রণ জানাই। সবাই ভালো থাকুন, সুস্থ থাকুন। ধন্যবাদ সবাইকে। ধন্যবাদ জনাব ইসলাম জাভেদ ভাই, আমরার মাঝে আইয়া এত মূল্যবান কথা কওয়ার লাগি। এখন কিছু দিক নির্দেশনামূলক এবং ইসলাম জাভেদ ভাইর কথারে অনুসরণ করিয়া কয়েকটা কথা কইবা আমরার সিলেটি বাংলা টিমর অন্যতম অভিনেতা জনাব খাগড়া মিয়া, রুশেল আহমেদ ভাই। ভাই, কউক্কা কিন্তু আপনে। কউক্কা, কউক্কা, আপনে না কইলে অইবো নি, ও কিতা কইন, আপনে তো বেড়া লাগাই দিলেন। বেশি কিছু কওয়া যায় না। ভাইর নাম ভুলি গেছি। হ্যাঁ, হায় রে হায়, অত সহজে ভুলি গেলে নাটক করা ধন্যবাদ। আজকে আমরা গেছে বইয়া দুই তিন খান কথা কইলা। তানরে ধন্যবাদ ছাড়া আর কিছু দেওয়ার মতো আমার কাছে নাই। হায় রে হায়, ও কিতা কও, ধন্যবাদ ছাড়া তো ভালোবাসাও দেওয়া যায়। ভালোবাসা, ধন্যবাদ এক কথাই তো। না, না, না। ভালোবাসাও দিবায়, ভালোবাসা পেতে হলে ভালোবাসা দিতে হয়। কিতা বা চাচা, কুনটা কও তুমি অখন? ইসলাম জাভেদ ভাই আমরার মাঝে যখন আইয়া উপস্থিত হইছেন, আশা করি যতদিন আমরা টিম চালাইয়া যাইমু আর যতদিন আমাদের টিম সিলেটি বাংলা টিম থাকবো, ইসলাম জাভেদ ভাইয়ে সহযোগিতা করবা। তাইন তো আমরার বড় ভাই, আগেও কইছি, এখনো আমরা তান ছোট ভাই। যতদিন আমরা চালাইয়া যাইমু, ততদিন ইসলাম জাভেদ ভাই আমরারে সহযোগিতা করবা, দেখাশোনা করবা, আসা যাওয়া করবা, কিছু ভুল হইলে শুদ্ধ করার চিন্তা ধারণা করবা। ধন্যবাদ। অবশ্যই, অবশ্যই। ধন্যবাদ শ্রদ্ধেয় চাচা জনাব রুবেল আহমেদ। সিলেটি বাংলা টিমর পক্ষে এত সুন্দর কথাগুলা যে আপনে কইছেন, ভাতিজার দিল পাইলাইছে। বুঝছেন নি চাচা, ভাতিজার দিলর মাঝে আলাদাভাবে তোমার লাগি আসন তৈরি হইছে। তো ইসলাম জাভেদ ভাই যে গুরুত্বপূর্ণ কথাগুলা কইছেন, আমরার শুভাকাঙ্ক্ষী যে দর্শক অকল আছেন, নিশ্চয়ই আপনারার ভালা লাগবো, এটা আমি মেরামত আলী মনে করি। কিতা বা?